సిగ్గు శరం చీము నెత్తురు ఉన్నవాళ్ళెవరైనా అయితే నేనన్న మాటలకి పాటికి ఆత్మహత్య చేసుకుని ఉండేవాళ్ళు. జీవశ్చవాన్ని కూడా ఆవేశకావేశాలు ఉంటాయనుకుంటున్నావా? నువ్వు మనిషివో శవానివో నాకు అనవసరం. నన్ను పార్టీకని చెప్పి ఏమార్చి ఎందుకు ఆ దరిద్ర కొట్టు పెళ్లికి తీసుకెళ్ళావు? అందుకు తగ్గట్టుగానే ప్రవర్తించావుగా. కనీసం కారు దిగకుండా కాళ్ళు బయట పెట్టావు. ఆ మాత్రమైనా చేశాను, లేకపోతే నలుగురి ముందు నీ పరువు గోదట్లో కలిసిపోయి ఉండేది. నాకింకా ఎక్కడ మిగులున్నాయే పరువు మర్యాదలు? నీ మెళ్ళో తాళి కట్టిన క్షణంలోనే గంగలో తర్పణం వదిలేశాను. నీతో మాట్లాడినా ఈ ఎండిపోయిన మానుతో మాట్లాడినా ఒకటే, ముందు కారెక్కు. పాడు జన్మ.